ޝޭޚް، އަޅުގަނޑުމެންނަށް ތި މައުޟޫގަ ހަމަ ވަރަށް ގިނައިން ކުރިމަތިވާ ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ. މި އަންހެން ކުއްޖާ ކައިވެނި ކުރުމަށް ފަހު އޭނަ އެންމެ އިސްކަމެއް ދޭންޖެހެނީ ފިރިމީހާއަށްތޯ ނޫނީ މަންމައަށްތޯ؟ މިހާރު ސުވާލުގެ އިބާރާތުން އިނގޭތޯ މިހާރު އެންމެ އިސްކަމެއް ދޭން ޖެހޭނީ އެ ބުނާ އިރުގަ އެކި ކަހަލަ ކަންކަމުގަ އެކި ހާލަތްތަކުގަ އިސްކަން ދިނުމުގަ ހުންނާނެ ތަފާތު ކަންކަމެއް. އެހެންމަ މިސާލަކަށް މައިންބަފައިންނަކީ އެ ބައެއް ހާލަތްތަކުގަ މިސާލަކަށް ހަމަ ވަރަށް އިސްކަން ދޭން ޖެހޭ ކަހަލަ ހާލަތްތައް ހުންނާނެ. އެހެންވީމަ މި އެކަން އަޅުގަނޑު ތަފްސީލަކަށް ހަގީގަތުގަ ދާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ކިޔަމަންތެރިކަން އަދާ ކުރުމުގަ މި އިސްކަން ދޭން ޖެހޭނީ ފިރިމީހާގެ ބަހަށް. އިނގޭތޯ މިސާލަކަށް ކާކުގެ ބަހަށްތޯ މި އަންހެން ކުއްޖާ މި ހާލަތުގަ ތަބާވަން ޖެހޭނީ. މިސާލަކަށް އެކަހަލަ ކަމެއް ދިމާވާނީ ފިރިމީހާގެ ބަހާ މައިންބަފައިންގެ ބަހާ ފުށުއަރާ ހާލަތެއްގަ. މިސާލެއް އަޅުގަނޑު މި ދޭނަން މި ވިސްނާގަންނަން ފަސޭހަވާނެ ކަމަށް ބަލައިގެން. މިސާލަކަށް އަނެއް ކައިވެންޏަށް ފަހުގަ މި ދިރިއުޅޭނެ ތަނަކާ ބެހޭ ގޮތުން ފިރިމީހާ ވަކި ގޮތެއް ނިންމަނީ. މިސާލަކަށް ފިރިމީހާ ނިންމަނީ މިވެނި ރަށެއްގައި ތިމަންނަމެން ދިރިއުޅޭނީ. އެހެންވެ އެހިސާބުން އަސްލު ހަގީގަތުގަ އެ ނިންމުމަށް ތަބާވާނީ އަންހެން މީހާ، އަނބިމީހާ ތަބާވާނީ. އެކަމަކު އެއާ އިދިކޮޅު ޚިޔާލެއް، އެއާ އިދިކޮޅު ވިސްނުމެއް މައިންބަފައިން އުފައްދަނީ. ނުވަތަ މައިންބަފައިން ބުނަނީ ނޫނެކޭ މިވެނި ތަނެއްގައި އުޅެން ޖެހޭނީ. އެހެންވެ އެކަހަލަ ހާލަތެއް މެދުވެރިވެގެން އަންނަ އިރުގަ ކާކަށްތޯ އިސްކަން ދޭނީ ނުވަތަ ކާކުގެ ބަހެއްތޯ ގަބޫލު ކުރަން މިވަގުތު ޖެހޭނީ. އެއަށް ބަލާއިރުގަ އަޅުގަނޑު މި ދެންނެވިހެން މި ފިރިމީހާގެ ބަސް ގަބޫލު ކުރަން ޖެހޭނީ. އެއީ ކައިވެންޏަށް ފަހުގަ ޚަރަދު ކުރުމާ، ބޯހިޔާވަހިކަން ދިނުމާ، ބޭސްފަރުވާ ކަންކަން ފުރިހަމަ ކުރުމާ، މި އަންނައުނު ނިވާވުމަށްޓަކާ އަންނައުނު ދިނުމާ، މި ހުރިހާ ކަމެއް ޝަރީއަތުގަ ވާޖިބު ކުރައްވާފަ ވަނީ އަންހެން ކުއްޖާގެ މައިންބަފައިންނަކަށް ނޫން. އޭގެ ބަދަލުގަ އެ ހުރިހާ ޒިންމާއެއް ހަވާލު ކުރައްވާފަ ވަނީ ޝަރީއަތުގަ އަންހެން ކުއްޖާގެ އިނދެގެން އުޅޭ ފިރިމީހާ. އެހެންވީމަ އެ ހުރިހާ ޒިންމާއެއް ނަގަން ޖެހެނީ އޭނަ. އެހެންވެ އޭނަގެ މި ނިންމުން ޝަރުޢީ މިންގަނޑަކުން ކުރިއަށް ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖުތަމަޢުގަ މަދުން ނަމަވެސް މިކަހަލަ ހާދިސާތައް އެބަ ހިނގާ. މައިންބަފައިން އެބޭފުޅުންގެ މި ހައިސިއްޔަތަށް ދައުރު ބަދަލެއް ނުވެއްވޭ. މިސާލަކަށް ދަރިފުޅު ބޮޑުވެގެން ކައިވެނިކޮށްގެން މީހަކާ އިނދެގެން އުޅުނަސް، އެމީހުން ބޭނުންވަނީ އެމީހުންގެ ބާރާ ނުފޫޒު ކުއްޖާގެ މައްޗަށް ގަދަކޮށް އޮންނަން. އެހެންވެ އެހެން ކަންކަން ހިނގާ ކަމަށް ވަނީ ނަމަ، އެއީ ހަގީގަތުގަ ކުއްޖާ ދެކެ ލޯބިވުން ކަމުގަ މާނައެއް ނުކުރެވޭ. އޭގެ ބަދަލުގަ އެ ކުއްޖާ ވަރަށް ބޮޑެތި ދަތިތަކާ އުނދަގޫތަކާ ކުރިމަތިވާނެ. މިހާރު ބޮޑެތި ވެގެން މީހުންނާ އިނީމަ އެކުދިންނަށް އަމިއްލަ ދިރިއުޅުމުގަ އުފާވެރިކަމާއެކު އުޅުމުގެ ފުރުސަތު ދޭންވާނެ. ދެން މި ކަންކަމުގަ މަޝްވަރާ ކުރުމާ، ލަފާ ދިނުމާ، ހިޔާލު ހުށައެޅުމާ، އެކުދިންނަށް ދިމާވާ ކަންކަމުގަ އެހީތެރިވުމާ، އެކަހަލަ ދައުރެއް އަސްލު ހަގީގަތުގަ މައިންބަފައިން އަދާކުރާނީ އޭގެ ފަހުގަ. އިނގޭތޯ؟ އެހެންވީމަ މި އަސްލު މިކަހަލަ އަމުރުތަކަށް ނުވަތަ އެދޭ އެދުންތަކަށް ބަލާއިރުގަ އިސްކުރަން ޖެހޭނީ އަނެއް ހަމަ ފިރިމީހާގެ ބަސް، ފިރިމީހާގެ އަމުރުތައް ހިނގާނީ. އެހެންވީމަ އެކަން އެއޮތީ އެހެން. ދެން އެހެންނަމަވެސް މި ބައެއްފަހަރަށް އަނެއް ކޮޅުވެސް އެބައާދޭ. މިސާލަކަށް ފިރިމީހާ ހަމަ އެއްކޮށް މި މައިންބަފައިންނާ ގުޅުން ބެހެއްޓުމުގެ ކަންތައް އެބަ ހުއްޓުވާ. މިސާލަކަށް އޭނާ އެބަ އެނގޭ އޭނާކަން ބަލަދުވެރި ފަރާތަކީ ނުވަތަ އޭނާކަން އިސް މީހަކީ. އެހެންވީމަ އަނބިމީހާ ކައިރި އެބަ ބުނޭ ހަމަ އެއްގޮތަކަށްވެސް މައިންބަފައިންނާ ވާހަކަވެސް ނުދެއްކޭ، އެމީހުންނާ ގުޅުމެއްވެސް ނުބޭއްވޭ. ނުވަތަ އެމީހުން ބަލިވެފަ އޮންނައިރުގަ ގޮވާލަންވެސް ނުދެވޭ. އެހެންވީމަ އެހެންނެއް ނުވެއްވެވޭނެ. އެއީ ފިރިމީހާވެސް އޭނަވެސް ހުންނަން ޖެހޭނެ ވަކި އިމެއްގެ ތެރޭގަ. އޭނާ ބާރުތައް އަނެއްހެން އެބަ އޮތް. އެހެންނަމަވެސް އޭނާގެ އަންހެނުން އަދާކުރަންޖެހޭ ހައްގުތައް އަދި މައިންބަފައިންނާ މެދުގަ އޮތް ގުޅުން، އެއީ ކޮންމެ ގޮތެއްގަ ވިޔަސް ރަހިމުގެ ގުޅުމެއް، އެއީ އާއިލީ ގުޅުމެއް، އެ ގުޅުމެއް ކެނޑިގެންނެއް ނުދާނެ. އެހެންވީމަ އެ ގުޅުން ދެމެހެއްޓުމަށް ހުރަސްއަޅާ މީހަކަށް ފިރިމީހާ ވެގެން ނުވާނެ. އެހެންނަމަވެސް ސުވާލުގަ ބަޔާންކުރެވުނު ފަދައިން ކާކުގެ ބަހެއްތޯ، ކާކުގެ އަމުރެއްތޯ ބޮޑަށް އިސްވާނީ ކުރެވޭ ސުވާލުގަ ހަމަ ސާފުކޮށް ބުނަން ޖެހޭނީ އެއީ ފިރިމީހާގެ ބަހެއް. ޝުކުރިއްޔާ.